여러분, 안녕하세요. 우리는 가수 이찬원에 대한 모든 뉴스 및 정보를 총합하는 이찬원 핫뉴스 채널입니다. 최신 뉴스와 다양한 정보를 제공하기 위해 항상 노력하고 있습니다. 이번 뉴스는 이찬원 아파트에서 이상한 소리가 났다. 이것은 이웃들을 매우 혼란스럽게 했다. 이찬원 아파트에서 무슨 일이 있었나요? 입니다. 다음으로 자세한 내용입니다. 잘 들어주시기를 바랍니다. 이찬원의 한 이웃은 며칠 전 저녁에 이찬원의 아파트에서 들리는 이상한 소리가 모두를 혼란스럽게 만들었다고 말했습니다. 그래서 그는 초인종을 울려 안에서 무슨 일이 일어나고 있는지 물어봤습니다. 이찬원은 최근 리얼리티 쇼에서 게임을 하면서 허리가 아프다고 말했기 때문에 이찬원에게 치료하기 위해 그의 매니저는 수기치료 마사지 전문가를 모셔왔다는 것으로 밝혀졌습니다. 치료를 받았을 때 이찬원이 고통을 참지 못해서 큰 소리로 외쳐 주변 사람들을 오해하게 만들었습니다. 이찬원은 이웃 사람을 귀찮게 해서 사과했습니다. 최신 정보를 받으면 업데이트하겠습니다. 다음은 다른 뉴스를 전해드리겠습니다. 서지호는 미스터트롯 김희재, 이찬원, 김호중 등 탑에 대한 칭찬과 앞으로 활동에 대한 응원 등을 아끼지 않아 눈길을 끌었다. 서지호는 지난 6일 온라인 방송된 유튜브 채널 권영찬 행복TV와 신곡 발매 전화 인터뷰를 가졌다. 서지호는 지난달 27일 정호 신곡 나미가 음원을 각 온라인 음원 사이트를 통해 공개한 바 있다. 이 곡은 서지호가 여기서 이후 3년 만에 발표한 곡으로 사랑하는 사람과의 이별을 아쉬워하며 다시 돌아오길 바라는 마음을 담았다. 시원한 브라스 사운드와 딥하우스의 비트가 인상적이다. 이날 인터뷰에서 서지호는 이번에 신곡을 내고 많은 사랑을 받고 있다고 말하면서 특히 권영찬은 서지호와 김호중의 각별한 인연을 처음 공개해 관심을 모았다. 방송에서 권영찬은 김호중이 서지호 씨의 아들과 같은 분대원으로 훈련을 함께 받았다라며 언론에 공개된 김호중의 훈련소 사진에서 서지호의 아들을 찾아 가르쳐 확인시켜주기도 했다. 이와 관련해 서지호는 훈련을 마치고 퇴소한 저녁에 김호중과 영상통화를 하고 아들로 맺어진 기막힌 인연에 대해서 감사함을 나눴다고 설명했다. 한편 12만 구독자를 거느린 권영찬의 이날 유튜브 방송은 조회수 2만 500회를 넘기기도 했다. 다른 뉴스입니다. 가수 이찬원이 뽕숭아학당에서 겁쟁이 면모를 드러내 웃음을 자아냈다. TV조선 예능 프로그램 뽕숭아학당에서는 다짜고짜 심신 테스트를 받는 출연진의 모습이 그려졌다. 이날 방송에서 이찬원은 1차 테스트인 대형 공룡 인형들이 몰려 오자 혼비백산하며 뒷걸음을 쳤다. 이내 그는 앞으로 질주하며 줄행랑을 쳤다. 2차 테스트에서도 그는 겁쟁이 면모를 보였다. 그가 키오스크로 커피를 주문하려 하자 키오스크 창에는 갑자기 귀신 분장을 한 인물과 함께 비명소리가 터져나왔고 이찬원은 다시 소스라치며 놀랐다. 마침내 이찬원은 출연진이 있는 곳으로 합류했고 출연진은 돌같이 생긴 스티로폼 소품을 던지며 그를 놀렸다. 감쪽같이 속은 이찬원은 깜짝이야라며 또 한 번 소품을 피하며 주저앉아 웃음을 안겼다. 이명웅은 리액션이 제일 좋았다며 엄지를 치켜세웠다. 영상을 끝까지 들어주셔서 감사합니다. 다음 영상으로 뵙겠습니다.